عن أبي هريرة رضي الله تعالى عنه عن النبي صلى الله عليه وسلم قال: إذا نسي أحدكم فأكل أو شرب فليتم صومه فإنما أطعمه الله وسقاه. সুবহান। কি রে, কি রে? আল্লার নবী ফরমাইন যে, যদি কুনু রোজাদার মানষে, তুমরার মাজর কুনু মানষে খাইলায়, পানও করিলায়, আর فليتم صومه, সে যেন ভুলিয়া যদি খাইলায়, ভুলিয়া যদি পান করিলায়, তে রোজা পুরা করে যেন। فإنما أطعمه الله وسقاه, ই খানি হে খাইছে না, তার আল্লায় তারে খাওয়াইছে। বিশেষ করিয়া যারা অজু পড়িয়া এক কুল্লি পানি খাও, ইটা মাঝে মাঝে, ইটা অইলো গিয়া মুসাব্বার আয়াত। নায় নি? অজু উজু পড়িয়া একবারে শানে শিনে পানি উনি খাইয়া, সাধু আল্লাহ, ইটা দেখিও আল্লাহ খাইছি পানি। নায় নি? আল্লার নবী ফরমাইন, তুমি পস্তাইও না, তুমার রোজা ভাঙছে না। আল্লার মর্জি অইছে ই দিন তুমারে এক কুল্লি পানি দিয়া মাঝখানো সাহায্য করতা। আল্লার মর্জি অইছে আজকে তুমারে এক জরা কিচ্ছু খাওয়াইয়া সাহায্য করতা। আল্লার ভালা লাগছে তুমি খাইছো, ভুল নাই, পস্তাইও না। অন্যরে খাওয়াইন না কেনে, ভুলাইন না কেনে, তুমারে ভুলাইন কেনে? তুমার বায় আল্লার খিয়াল গেছে কি, মায়া লাগি গেছে। এই, সবে আনা খাইয়া রোজা রাখো, আমার গিয়া খাইয়া রোজা। অইলো না? খুশি না নি? আল্লায় যদি খাওয়াইলেন এরে দি, নিজে কিন্তু ইচ্ছা করি খাইলো। বুঝছো নি? কিলা খাইতে অইবো? ভুলবশত খাইলে ইটা। متفق عليه وعليه لفظ، وهذا لفظ البخاري, ইটা বুখারী মুসলিম শরীফো আছে, তবে ই লফজগুলা বুখারী শরীফো। কিতা? ইটা খুশির হাদিস, আরবার পড়িলাই। إذا نسي أحدكم, তোমাদের মধ্যে কেউ যদি ভুলে যায়, এমতাবস্থায় فأكل أو شرب, সে খাদ্য গ্রহণ করে অথবা পানীয় গ্রহণ করে, فليتم صومه, সে যেন তার রোজাটাকে পুরা করে। فإنما أطعمه الله وسقاه, কারণ আল্লাহ তাকে খাওয়াইছেন, আল্লাহ তাকে পান করাইছেন। এটা ভুলানির কাম আল্লার, মাতো না, আল্লায় ভুলাই দিছে। নমাজো ভুল লাগি না নি আমরা? ভুল লাগি গেছে, ঠিক আছে, লাগি গেছে, তুমি চেষ্টা করো যে মনো করতায়, হ্যাঁ, তারে সুযোগ দিও না, নমাজ ভাঙ্গিও না। কারণ অউ যে খাওয়ার বাদেও রোজা অর, অলা নমাজো বেড়া লাগলেও নমাজ অর, অর। তুমি তুকাইয়া দেখো, তুকাইয়া, "ওরে আল্লাহ, আমারে মনো করাই দেও, আমি বেড়া লাগি গেছি।" আল্লার দিকে দিল রুজু অইগেলে, আর যদি ই সময় দেখা যায় যে তুমি সইজদা এগু দিছো, মনো নাই তুমি দুইটা দিছো কিনা, তুকাইছো তো, আর অউ অলা অবস্থায় সালাম ফিরাই দিছো, তুমার নমাজ অইগেছে। তার মানে আল্লায় আমরারে, আমরা যেলা খালি বিলে, "এই ইতা করস কেনে, হেই ইতা করস কেনে", ঠেকরাইন আর ঠেরাঠেরি করি, আল্লায় আমরারে ইলা ঠেরাঠেরি করইন। আল্লায় একা একই করইন না। যেখান ভুল অইগেছে, অইগেছে নিতে অই যাক। আচ্ছা, বাকিখান ঠিকঠাক করি করিও। আইজ তনে সাবধান থাকিও, আর ইলা করিও না। অউ অইলো আল্লার বিচার। বুঝলে নি? ইটা কার বিচার? আল্লার রহমান।